안녕하십니까, 우자빠입니다. 오늘은 조립을 한번 해보도록 하겠습니다. 케이스는 COX에서 나온 A3 센트로라는 케이스를 사용할 겁니다. 케이스는 나중에 뜯어볼 거고요. CPU는 인텔 i5 8500 CPU 사용할 거고요. CPU 쿨러가 없기 때문에 트리니티 쿨러가 준비했습니다. 메인보드는 게임용 PC이기 때문에 360 M-K 모델을 준비했고요. 메모리는 8기가 두 개로 준비했습니다. 21300 삼성 메모리 8기가 두 개 16기가로 구성할 거고요. SSD는 M.2 970 EVO 삼성 250기가 준비했고요. 그 다음에 데이터 저장용 하드로 2테라짜리 시게이트 일반 하드 준비했습니다. 그리고 그래픽카드는 조텍에서 나온 1060 6기가 제품으로 준비했고요. 파워는 600W 사이클론 3 마이크로닉스에서 새로 나온 메이커죠. 사이클론 3 600W 준비했습니다. 그리고 부가적으로 바이언 스피커 준비했고요. 그 다음에 마우스는 게임용 마우스를 고객님께서 가지고 계신다고 해서 키보드만 갈축으로 스카이에서 나온 제품으로 준비했습니다. 그리고 게임을 위해서 7.1 채널, 가상 7.1 채널을 지원하는 게이밍 헤드셋을 했습니다. 이제 정리를 좀 하고 조립을 시작해 보도록 하겠습니다. 일단 맨 먼저 들어갈 게 CPU와 CPU 쿨러, 메인보드 메모리, M.2 이렇게는 메인보드로 가조립될 거니까 놔두고, 파워랑 그래픽 카드는 옆으로 좀 놔두고요. 그다음에 하드디스크도 옆으로 빼주고, 그다음에 케이스를 먼저 한번 오픈을 해보도록 하겠습니다. 전에 한번 조립해본 케이스인데요, 모양이 괜찮은 것 같더라고요. 그래서 이번에 또 사용을 하기로 했습니다. 전면과 이쪽 측면이죠. 이쪽이 강화 유리로 되어 있습니다. 이게 좀 잘 만들어져 있는 부분이, 이쪽 강화 유리 고정하는 부분이 이렇게 가운데가 고무로 한번 돼 있어요. 이런 식으로 바로 이 금속 부분과 유리가 닿지 않게끔 고무로 한번 처리를 해놔서 좀 안정적으로 해놓은 것 같습니다. 주품도 반대쪽 측면 커버도 벗겨주고, 보시면 이쪽 편에 파워가 장착이 되겠죠. 여기에 하드 가이드가 있고요. 이렇게 내용물이 매뉴얼하고 조립할 때 필요한 매뉴얼하고, 그 다음에 이게 융이 들어있어요. 이 강화유리 닦을 때 쓰라고 융이 하나 들어가 있고, 그 다음에 나머지 뭐 타이 몇 개, 그리고 피스 몇 개, 그 다음에 스피커, 그리고 스탠드오프 몇 개 하고 나사까지 필요 없는 거는 다 넣어주고요. 피스들하고 들어있죠. 자, 그러면 제일 먼저 하드를 여기 일단 장착을 해주겠습니다. 하드디스크 2테라짜리 데이터 저장용 하드입니다. 하드디스크를 가이드에 먼저 장착을 하겠습니다. 케이블을 이렇게 연결을 해야 될 거니까 이런 식으로
필드 가이드를 장착을 해주시고, 이런 식으로 하드디스크는 고정이 되고요. 케이스들이 파워가 밑에 들어가는 케이스들은 파워를 먼저 해주는 게 좋습니다. 파워 600W 사이클론 3. 내용물은 케이블 정리하는 거 있게, 그 다음에 피스가 이렇게 따로 들어있는데 파워를 고정할 때는 파워에 동봉되어 있는 이 피스를 쓰시는 게 좋습니다. 케이스 아래쪽이 통풍구니까 파워 방향이 이쪽으로 들어가야 됩니다. CPU 보조 전원을 여기로 빼놔야겠죠. 메인보드를 조립하기 위해서 뒤집어 놔야겠죠. 그래서 선이 안 눌러지게 하나 받쳐주시고, 케이스팬 케이블은 미리 정리를 좀 해주시는 게 좋습니다. 나중에 부품 들어가고 나서 하면 힘들 수도 있으니까 이렇게 해서 항상 정리하는 방법이죠. 이렇게 정도 해서 이렇게 정리해 주시면 되겠습니다. 한 번에 장착하시고, 다음 메인보드에 스피커 삼성 970 에보 성능이 기대가 되는데요. 읽기 쓰기 속도가 굉장히 높은 걸로 나오던데, 한번 조립이 끝나고 프로그램 설치하고 나서 한번 벤치마킹을 해봐야 될 것 같아요. 과연 점수가 얼마나 더 올라갈지. 박스 밑에 매뉴얼이 들어있네요. 매뉴얼은 고객님께 전달해드려야죠. 박스도 넣고, 전에도 한번 보여드렸는데, 이제 이게 보드 쪽에 이렇게 고정이 되겠죠. 장착이 되겠죠. 이렇게 된 상태에서 얘가 이렇게 여기에 보세요. 이런 식으로 이렇게 고정이 되는 겁니다. 이렇게 고정이 되면 뒤편에 보시면 이런 식으로 보이시죠? 이렇게 그 CPU 정품 쿨러 고정하듯이 이런 식으로 M.2가 이렇게 고정이 되게 되어 있습니다. 이제 쿨러를 조립해야죠. 이렇게 보시면은 이제
여기 딱 맞죠 이제. 자, 이제 써머를 발라주고요. 써머를 이쁘게 콩 타입으로 손으로, 한 손으로 돌려서 안 돌아갈 때까지만 저어주면 됩니다. 네, 저어줬고요. CPU 케이블을 아까 미리 이렇게 정리를 해 놓으니까 되게 편하죠. 이렇게 해서 길이 딱 맞춰서 이렇게 꼽으면, 그죠? 이제 케이블이 막 왔다 갔다 안 하고 깔끔하게 되겠죠. 이렇게 장착하시고, 메모리 다시 장착을 하도록 하겠습니다. 메모리 장착하시고, 되겠죠? 자, 그럼 여기 이제 8핀 보조 전원 먼저 꼽아주시면 되고요. 보드를 메인보드에 장착을 하도록 하겠습니다. 여기 CPU 보조 전원 아까 미리 빼놓은 거 이쪽에 연결하시고요. 품에 해서 그냥 설치를 하면 다 됐습니다. 이건 다 됐고요. 이제 설치를 한번 해보겠습니다. 설치 과정은 많이 했기 때문에 윈도우 설치가 다 돼서 벤치마킹을 한번 해보도록 하겠습니다. CPU 온도는 50도 미만으로 유지하고 있고 그래픽카드 온도는 지금 50도 정도입니다. 벨리 벤치마크부터 (128프레임) 나왔네요. 퍼포먼스 테스트 총점이 6244.8점이 나왔고요. 역시 디스크 마크에서 상위 99% 970 에보니까 최고 속도인 것 같습니다. 18269.4점이 나오네요. 역시 기대를 저버리지 않는 속도고 3D 점수도 만점이 넘게 나왔고요. 전체적으로 아주 균형적으로 점수가 잘 나온 것 같습니다. 시대벤치
그래픽카드 있는 제품이니까 오픈GL하고 CPU하고 두 개 다 돌려보겠습니다. 일반 SSD 했던 제품이 다른 건 다 똑같아요. 메모리하고 그래픽카드하고 다 똑같았는데 125.32점이 나왔는데 144.0.08점이 나왔습니다. 144.08 프레임이라고, 오픈GL 프레임이라고 나오네요. 그러면은 이게 M.2 NVMe SSD가 결국은 이 프레임하고도 연관이 있다는 그런 얘기가 되네요. CPU 점수도 한번 테스트 해보겠습니다. 네. 다시 체크하니까 또 좀 올라왔잖아요. 938점. 근데 이게 지금 CPU 성능 테스트는 NVMe SSD M.2 970 EVO하고 크게 상관이 없는 것 같고, 이 오픈GL 프레임 테스트 할 때는 NVMe SSD가 차이가 조금 난다는 그런 결과를 볼 수가 있습니다. 삼성 에보 970 M.2 NVMe SSD 250기가 제품이 가격이 많이 내렸어요. 그래서 8세대 게임용 PC를 할 때는 970 에보 제품을 한번 써보는 것도 괜찮을 것 같다는 그런 결론을 얻었습니다. 이제 가게 문을 닫고 오픈을 하러 가보도록 하겠습니다. PC 본체랑 키보드, 헤드셋, 스피커 다 실렸고요. 출발을 하겠습니다. 고객님댁에 애기가 있어서 촬영은 못했고요. 지금 방금 설치를 다 하고 왔습니다. 주차장에서 차를 타고 다시 가야죠. 영상은 이것으로 마치도록 하겠습니다. 다음에 또 찾아뵙겠습니다.